కరోనా అనేది సాధారణ దగ్గు, జలుబు, ఫ్లూ లాంటి లక్షణాలే కలిగి ఉంటుందండి. కరోనాకి దానికి డిఫరెన్షియేషన్ చేయడం, తేడా చూడడం చాలా కష్టమైన విషయం ఈ కాలంలో. సాధారణ ప్రజలకి ఈ విషయం చాలా కష్టతరమైందండి. పొడి దగ్గు ఉన్నా, పొడి దగ్గుతో పాటు జ్వరము, అధిక జ్వరం ఉన్నా, దాంతోపాటుగా శరీరం నొప్పులు, బలహీనతలు, ఆయాసం లాంటిది ఉన్నా కూడా కరోనా అని అనుమానించడానికి ఎక్కువ అవకాశాలు ఉన్నాయి. ఆ విధంగా ప్రజలు సెల్ఫ్గా అసెస్ చేసుకొని ఎవరిది వారే సెల్ఫ్గా ఒక నిర్ణయం తీసుకొని టెస్ట్కి వెళ్ళాల్సి ఉంటుందండి. వేరే జలుబు, దగ్గుతో సమాన లక్షణాలు ఉన్నప్పటికీ పొడి దగ్గు, ఎస్పెషల్లీ తడి దగ్గు కాదు, పొడి దగ్గు, బాడీ పెయిన్స్ కానీ లేదంటే శ్వాస తీసుకోవడంలో ఏమాత్రం ఇబ్బంది ఉన్నా తప్పకుండా డాక్టర్ గారిని సంప్రదించడం చాలా బెటర్ అండి. వేరే జలుబులో పొడి దగ్గు ఉండదు, సాధారణంగా తడి దగ్గు ఉంటుంది. ఈ వర్షాకాలంలో ఎక్కువగా వచ్చే జలుబు, దగ్గులు తడి దగ్గులు ఉంటాయి, తెమడ లాంటిది ఉంటుంది. ఈ కరోనాలో క్లియర్గా పొడి దగ్గు ఉంటుంది. పొడి దగ్గుతో పాటు బాడీ పెయిన్స్ కానీ, శ్వాస తీసుకోవడంలో ఇబ్బంది, ఇవన్నీ చాలా ఇంపార్టెంట్. ఇవి మీరు చూసుకొని దాని ప్రకారంగా డాక్టర్ గారిని సంప్రదిస్తే తద్వారా ట్రీట్మెంట్ కానీ లేదన్నా పరీక్షలు చేసుకొని దాన్ని కన్ఫర్మ్ చేసుకొని తక్కువ స్టేజ్లో మీరు చూసుకోగలిగితే, ఎర్లీగా దాన్ని గుర్తించగలిగితే దానికి చికిత్స కూడా చాలా సింపుల్గా ఉంటుందండి. ఇంకొక విషయం ఏంటంటే, చాలామందిలో కరోనా వచ్చిపోయినట్టు కూడా చాలామందికి తెలియకపోయే అవకాశం ఉంటుంది. ఇంకొక మెయిన్ ఫీచర్ కరోనాలో ఏంటంటే, వాసన గుర్తుపట్టే స్వభావం కోల్పోవడం, ఇంకొకటి రుచిని కోల్పోవడం. ఇవి రెండు కూడా చాలా స్ట్రైకింగ్ ఫీచర్స్. ఇవి ఉన్నట్టయితే తప్పకుండా డాక్టర్ గారిని ప్రజలు సంప్రదించడం చాలా శ్రేయస్కరం అండి.